이라니까 너무 좋죠. 우리 이제 새로운 출발이니까 우리 또 심화만 마치고 가꾸미 해야 되잖아요. 가꾸미 열심히 하셔야 되는데 물론 우리 뭐 가꾸미 선생님들 열심히 하시니까 아마 녹지가에서 고맙다는 뜻으로 이렇게 뭐 무심히 하면 팍팍 이렇게 지원을 해주시는가 봐. 묵과하고 제가 뭐 이거 비슷하게 이렇게 향 나는 뭐야 허브로 좀 했으니까 그렇게 좋은 재료만 싱싱한 걸로 많이 찾았어요. 그래서 했으니까 그렇게 하시고 자. 만드는 순서가 이렇게 됐거든요. 자, 그러면 선생님들 먼저 이렇게 자, 요런 거를 몇 개 길죠. 한 15cm 정도 되는 걸로 해가지고 이렇게 몇 개 한 서너 개씩 묶어가지고 반을 만들었어요. 작은 꽃다발 단 그런 식으로 해. 그거를 한 20개 정도 만들어가지고 이렇게 돌아가면서 붙여야 돼요. 자, 그러니까는 지금 자, 그거 단을 조금만 이렇게 하라 한쪽으로 이렇게 돌아가라고. 한 방향으로 그래 감기가 좋으니까. 근데 그 자체가 모양이 나야지만 겹쳤을 때 아마 저기 찍고 나는 맨 마지막에 남아가지고요. 선생님이 있었어요. 그게 너무 완성. 내꺼. 다 죽었어요. 똥의 비름. 화살나무. 여기도 화살나무. 에키네시아 없고 금계국도 안 보이고. 느린농부. 붙였고 먹고. 영산호 에키네시아. 원래 먹은 배추. 동치미 담으면 맛있겠어요. 쪽파, 간타리무, 홍빛 적치마 상추. 얘가 적치마 상추인가 봐. 방울토마토, 상추 꽃대가 올라왔네요. 단풍인가 같아. 여기 풋살장인가 봅니다. 풋살장.
저 운봉산 정상이 보이고 애기모 물을 심었는데 나온 거는 2개 애기모